내가 한번 분석을 해봐야겠다. 그래가지고 나오기 시작했는데 지금까지 잘 나오고 계십니다. 그분이 드디어 지금 성령 되신 주님을 만났어요. 그러니까 믿어지게 하는 것은 성령님이시잖아요. 예. 그러니까 세상의 사람들이 교회에 나올 수 있도록 하려면 교회 문턱을 낮춰야 됩니다. 예. 그래서 저희들은요, 예배당을 지을 때부터 일부러 예배당처럼 안 지었습니다. 여러분 지나가다 보면 알겠지만 우리 교회는 꼭 오피스텔처럼 생겼습니다. 그래서 손해도 많이 봅니다. 사람들이 어떻게 생각하냐면 오림교회는 이 오피스텔에 새 들어있는 교회라고 생각했습니다. 처음에는 많이. 왜 그러냐 그러면 믿지 않는 사람들이 여러분 부담감 없이 교회에 들어올 수 있도록 하려면 건물 모양도 좀 그려야 되겠다라고 제가 스스로 생각을 했습니다. 그래서 저희 교회는 평일에도 믿지 않는 사람들이 굉장히 많이 들어옵니다. 믿지 않는 사람들도 얼마든지 쉽게 교회에 들어올 수 있도록 교회 문턱을 낮춰야 됩니다. 여러분 예배도 그렇고 여러 가지 모든 프로그램이 그렇습니다. 믿지 않는 사람들도 쉽게 들어올 수 있도록 교회 문턱을 낮추는 역할을 해야 됩니다. 예. 예, 기독교 사랑방송의 정진희 목사인데요. 아까 목사님께서 하나님 주신 비전을 선포하면 하나님이 이루신다고 하셨는데 그 비전을 선포하고 비전을 이루기 위해서 어떤 그 계획을 세우고 실행을 어떻게 해야 될 것인지 말씀해 주시면 고맙겠습니다. 예. 설명하는 게 쉽지는 않는데요. 예. 비전을 하나님이 이제 야망이 아닌 하나님은 우리 안에 소원을 두고 행하시지 않습니까? 그러면 하나님이 우리 안에 주신 소원을 붙들고 그리고 이제 강단에서 비전을 선포하고 그리고 끊임없이 우리 성도들에게는 그 비전을 나누는 일을 합니다. 그리고 금요 기도 시간에는요, 저희들은 그림 그리기 시간이 있습니다. 그림 그리기가 뭐냐면 하나님이 주신 비전을 선포하면서 하나님께서 어떻게 우리의 비전, 하나님이 공동체에 주신 비전을 이루어갈 것인가를 선명하게 믿음의 눈으로 바라보면서 그림을 그립니다. 예를 들면 이런 겁니다. 여러분 우리 교회는 다음 세대를 일으키고 세우는 교회입니다. 그러면 다음 세대들이 진짜 사방팔방에서 뽐낸 교회를 향하여 구름대처럼 나오고 그들이 하나님의 거룩한 보좌 앞에서 손을 들어 예배하는 모습을 바라보게 하고 그리고 이곳에서 주님을 만나고 난 이후에 그 복음을 들고 열방을 향하여 나아가는 모습들을 그림을 그리면서 선포하게 만듭니다. 선포를 하게 해요. 그랬더니 정말로요, 하나님께서 그 비전대로 사방팔방에서 젊은이들을 구름대처럼 보내주시고 그들이 주님을 만나고 난 이후에 끝나는 것이 아니라 그렇지 않은 청년들도 있겠죠. 근데 많은 청년들이 여러분 정말 여름 되면은 30개가 넘는 팀들이 나갑니다. 30개가 넘는 팀들이 복음 들고 뭐 시리아 난민을 돕기 위해서 가기도 하고 여러 현장으로 나갑니다. 외국으로. 그대로 이루어지더라고요. 또 그렇게 이루어지는 현장을 보니까 그들이 하나님의 역사의 현장을 보니까 그들이 더욱더 또 하나님 주신 비전에 대해서 감사할 뿐만 아니라 또 다시 또 다른 비전을 품게 되고 그런 일들이 일어나죠. 자, 목사님의 귀한 강의에 신선한 충격과 보존과 은혜를 받았습니다. 감사를 드리고요. 우리가 지금 현재 다음 세대 중요성을 모두 절감하고 있지만, 중요성을 절감하고 있지만 인구 문제가 해결되지 않으면 힘이 듭니다. 지금 인구 문제, 지금 젊은 사람들이 결혼을 하지 않고 아기를 낳지 않으려고 하는 이 시점에서 국가적인 긴급 과제가 돼가지고 최근 수년 동안 정부에서 27조라고 하는 예산을 쏟아부었는데도 효과가 없다고 합니다. 그래서 이제 우리나라 이 문제가 해결되지 않으면 이제 다문화 민족으로 갈 수밖에 없는데요. 오륜교회는 해당이 되지 않겠지만 한국교회 대안이 또 비전이라고 말씀하셨기 때문에 꿈미 사역과 더불어서 젊은 세대들이 결혼을 빨리 하고 출산 장려 운동에 대한 어떤 계획과 프로그램이 있으면 소개를 해주시기 바랍니다. 저희 교회 안에서 다문화를 다양하게 생기고 있고요. 그래서 예배도 지금 7개 나라 예배를 드리고 있습니다. 다양하게. 그래서 다문화 가정 이제 뭐 부모님 이제 만들어 가지고 이제 그 베트남에서 오신 분들이 여러 오니까 우리 성도님들이 어머니 역할도 해주고 김치도 담궈주고 여러 가지 형태들을 많이 하는데요. 뭐 그것도 중요합니다만은 시대의 흐름이 우리 교회에서도 뭐 이제 예를 들어서 자녀들 출산하게 되면 출산 장려금 100만 원 주고 넷째는 200만 원 주고 다섯째는 300만 원 주고 여러 가지 합니다만은 그것만을 가지고는 여러 가지 한계가 있고 그래서 교회가 출산을 장려를 하고 하는 것도 하겠지만은 제가 볼 때는 한계가 있다고 생각합니다. 그래서 우리가 생각하는 게 뭐냐면
우리 아이들이 감소하는 것은 어쩔 수 없는 현실이지만 이제는 중요한 것이 뭐냐면 소수의 아이들이라도 진정한 그리스도의 용사로 만들어야 된다. 이제는 교회를 다니는 정도가 아니라 정말로 시대의 골리앗을 무너뜨릴 수 있는 이 시대의 담대한 하나님의 용사들을 세우지 않으면 안 된다는 거죠. 우리 아이들이 몇 명 교회 나왔냐가 중요한 게 아니고 이제 그들을 세상을 이길 수 있는 강한 용사로 교회 안에서 세우는 게 중요하다고 생각합니다. 그렇게 되면 숫자는 적어도 그 선한 영향력은 훨씬 더 크다고 생각하거든요. 그래서 저희는 우리 교회 안에서 아이들을 이제는 정말 예전처럼 그렇게 하면 안 되고 정말 강한 용사로 훈련을 시켜야 그들이 이 시대에 이제는 정말 믿음시키기도 어려운 시대이지 않습니까? 이런 동성애 문제 때문에 이제 창조의 질서가 파괴되면서 가정이 막 무너져가고 정말 음란하고 타락한 이 시대에 우리 자녀들이 어떻게 살아갈 것인가? 이제는 방법이 없습니다. 우리 아이들을 어릴 때부터 철저하게 하나님의 용사로 세우지 않으면 불가능하다고 생각합니다. 자, 이제 힘내죠? 네, 기도하고 마치겠습니다. 하나님 아버지, 함께 이 시대를 살아가면서 주님의 눈으로 세상을 바라보고 우리 자신을 바라볼 때에 때로는 너무나 암울해 보이기도 하고 좌절과 절망이 될 때도 있습니다. 그렇지만 하나님 살아계시고 또 우리를 통해서 일하기를 원하시는데 주님 우리에게도 다음 세대를 사랑하는 마음을 주시고 그 영혼을 사랑하는 마음을 주셔서 히스기야의 실수를 반복하지 않도록 도와주시고 어찌하든지 간에 하나님이 맡겨준 그 귀한 영혼들 하나님의 말씀으로 무장을 시키고 꿈과 비전을 심어주고 거룩한 삶의 패턴을 갖게 만들어서 이 시대에 이 세상을 넉넉히 싸워 승리할 수 있는 하나님의 강한 용사들로 세워가게 도와주시고 우리 목회 현장에 우리의 다음 세대들이 정말 시대에 우리의 다음 세대들이 교회마다 일어서게 도와주시고 이 시대의 부흥을 경험할 수 있도록 은혜를 베풀어 주시옵소서. 예수님의 이름으로 기도합니다. 아멘. 감사합니다. 첫째 강의는 이것으로 마치고요. 이어서 단체 기념사진 촬영이 있겠습니다. 다 나오셔서 이 앞에서 사진을 찍으시고 오찬을 함께 나누도록 하겠습니다. 그래서 다음 강의는 1시 반에 이곳에서 열리게 됩니다. 앞으로 다 나오시죠. 단체 사진 한번 찍겠습니다. 김영호 쌤 쪽으로.